เอฟซี แฟนคลับ แห่ให้กำลังใจอุ๋งอิ๋งกันอย่างล้นหลาม เมื่อหล้าน้อยอุ๋งอิ๋งออกมาโพสต์แบบนี้ โพสต์แบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม มาพบมาพ้อกันครับ ในเวลา 11 นาฬิกากว่าๆ เนาะ โมงเช้า 11 นาฬิกา ในคลิปที่ 2 ของวันที่ 24 พฤศจิกายน ปีพุทธศักราช 2568 มื้อนี้เป็นวันที่ 2 ของการถ่ายทำภาพยนตร์เรื่องหอบฝัน หล้าน้อยอุ๋งอิ๋งได้ออกมาโพสต์เมื่อ 1 ชั่วโมง เห็นจะได้ เริ่มงานงับ ถ่ายภาพยนตร์วันที่ 2 สำหรับหล้าน้อยอุ๋งอิ๋งเองครับพี่น้อง ป้องปายมิตรหมอแคนแฟนหมอลำ ผมเชื่อได้เลยว่า บรรดาแฟนคลับ เอฟซี ให้ความฮัก ให้ความแพง หล้าน้อยอุ๋งอิ๋งกันอย่างล้นหลาม เมื่อหล้าน้อยอุ๋งอิ๋งออกมาโพสต์แบบนี้ครับ หลายผู้หลายคนส่งกำลังใจ ไปให้กับหล้าน้อยอุ๋งอิ๋ง มื้อละ 14 ชั่วโมงเนาะ มื้อวานเป็นมื้อแรกแหกหมาน เลิกกองก็เกือบเที่ยงคืน โดยประมาณครับ ถือว่าเป็นงานหนักเอาการ สำหรับมื้อหยุด แต่หล้าน้อยอุ๋งอิ๋งไม่เคยหยุด สำหรับการสร้างการสร้างงานให้มิตรหมอแคนแฟนหมอลำ ได้เห็นได้ติดตาม ทางด้านเบื้องหลัง มีกำลังใจกันอย่างล้นหลาม อย่างพ่อนนท์แม่บีนี่ บ่ได้เข้าชงเข้าฉากอิหยังดอก แต่ว่าไปเป็นหยังครับ เป็นแฮงเชียร์ เป็นแฮงใจ เป็นกองหนุน ซอยกันเบิ่ง ซอยกันแยงเนาะ อย่างบอสโจเอง เป็นทั้งผู้กำกับพร้อม เป็นผู้อำนวยการสร้างพร้อม ควบคู่กันกับหยังครับ เป็นพ่อในตนในโตอยู่แล้ว ทุ่มเทเพื่อลูกสาวเต็มที่ครับ งานนี้ สร้างสรรค์ผลงาน เพื่อให้มิตรหมอแคนแฟนหมอลำได้ติดตามบัตร 179 บาท กลุ่มปิดเท่านั้น ได้เปิดมาแล้วครับ สำหรับบัตรกลุ่มปิด หนังเรื่องหอบฝัน มื้อวานถือว่าเป็นงานมื้อแรกแหกหมาน ถ่ายทำกัน แบบหนักหนาสากันพอสมควรครับ ดีแต่บรรยากาศมันบ่ฮ้อนเนาะ เป็นบรรยากาศลมเย็นๆ สบายๆ แหน่จักนิดแหน่จักหน่อย ก็เป็นกำลังใจให้ครับ ทางด้านพ่อเอกแม่น้อย หลายผู้หลายคนครับ ทุ่มเทสรรพกำลังกันเต็มที่เพื่องานนี้โดยเฉพาะ ทั้งครอบครัวเนาะ ให้กำลังใจกันเบิดครอบครัวเอาโลด น้องยูทูบ ลำเพิดลำแพน แม่นุช หอบกันมาให้กำลังใจผู้เป็นเอื้อย กันอย่างล้นหลาม กำลังใจนี่เต็มเปี่ยมสำหรับหล้าน้อยอุ๋งอิ๋ง บ่มีคำว่าท้อ ถึงท้อแต่บ่เคยถอย สำหรับเด็กน้อยผู้นี้ครับ หอบเอาความฝัน เก็บไว้ตั้งแต่เล็กตั้งแต่น้อย จนมาเท่าปัจจุบันนะครับ ความฝันสำเร็จลุล่วง จนได้มามีหนังเป็นของเจ้าของเอง นั่นคือเรื่องหอบฝัน ถือว่าเป็นวิถีชีวิตของคนดัง ความเฮง ความดัง ความปังของหล้าน้อยอุ๋งอิ๋งนี่ สิเอาไปเปรียบกับคนอื่นๆ ก็ยากครับ มันยังบ่เห็นมีผู้ใดคือว่าซั่นเถาะ บ่สามารถที่สิเอาความดังความปังของหล้าน้อยอุ๋งอิ๋งนี่ ไปเปรียบเทียบกับคนอื่นได้ เพราะหล้าน้อยอุ๋งอิ๋งนี่ มีวิถีชีวิต ที่แตกต่างจากคนอื่นๆ อย่างเห็นได้ชัด มุมมองทัศนคติ เป็นพลังบวก เป็นเด็กน้อยที่สู้การสู้งาน เป็นเด็กน้อยที่สู้เพื่อความฝัน บ่เคยหยุดที่สิแล่นหาความฝัน ตั้งความหวังเอาไว้ บ่เคยหยุดที่สิแล่นนำหา หาการหางาน หาโอกาส บ่เคยหนีโอกาส บ่เคยปฏิเสธโอกาสที่ได้รับ เวทีหล่าน้อยอุ๋งอิ๋งอยู่ทุกๆ ที่ ในพื้น ในแค บนเวทีใหญ่ บนเวทีน้อย สำหรับหล่าน้อยอุ๋งอิ๋งนี่ เป็นศิลปินยอดนักสู้อีกคนหนึ่ง กว่าสิประสบผลสำเร็จนี่ ปากกัดตีนถีบดิ้นรน บากหน้าไปขอร้องผู้นั้น ขอร้องผู้นี้ เพื่อให้เปิดโอกาสให้กับเด็กน้อยคนหนึ่ง ณ ตอนนั้น ในวัย 15-16 ปี แล่นหาการหางาน หาหม่องใดครับ หาหม่องสิได้เงินได้คำเข้ามาสู่ครอบครัวนี่ หาได้ยากครับ ที่เด็กน้อยยุคปัจจุบันสิเป็นแบบนี้ เด็กน้อยยุคปัจจุบัน อายุส่ำๆ กันกับหล่าน้อยอุ๋งอิ๋ง รุ่นเดียว ราวคราวเดียวกันนี่ ส่วนหลายครับ ยังทันได้มีการมีงานทำ ยังขอตังค์พ่อ ขอตังค์แม่อยู่ บางคนก็เกกมะเลเทเมา ใช้ชีวิตแบบใดครับ แบบโสตายไปก็มีหลายผู้หลายคน หลงผิดกับการใช้ชีวิต ประมาทในการใช้ชีวิตก็มี หล่าน้อยอุ๋งอิ๋งถือว่าเป็นคนหยังครับ คนที่แล่นตามฝัน คนที่บ่เคยปฏิเสธความฝัน คนที่แล่นเข้าหาโอกาส เมื่อได้รับโอกาสเข้ามาแล้ว หล่าน้อยอุ๋งอิ๋งนี่เป็นอีกผู้หนึ่งที่ไม่ปล่อยโอกาสนั้นให้ลอยนวล บ่มองข้าม บ่มองผ่านในเรื่องเล็กๆ น้อยๆ นำมาปรับปรุง นำมาแก้ไข นำมาพัฒนาเจ้าของอย่างสม่ำเสมอ จั่งเป็นที่รักของแฟนคลับ FC หลายผู้หลายคน จั่งได้มาถึงวันนี้ ถึงมื้อนี้ได้ นั่นคือต้องย้อนไปขอบคุณบอสโจผู้ให้โอกาส ผู้เปิดโอกาส แล้วก็ขอบคุณตัวหล่าน้อยอุ๋งอิ๋งเอง ที่มุ่งมั่น บ่เกเร เอาคลิปนี้ฝากต้อนให้กำลังใจหล่าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม